사진 찍지. 아까 다시 죽었어 뭘. 찌질한 말. 표정이 중요해. 안 찍어? 다 찍으자. 아 힘들어. 아 힘들어. 동영상이에요. 고기 먹어 다 됐어. 아 이제 너무 심해도 아니야. 아 매워. 여기 불살을 줄었는데. 이제 뭐좀 살아났다. 다 꺼졌다. 다시 모여야 되겠네요. 하면 된다니까. 끝내주는 장작이야. 물이 또 어디 갔냐고. 아 진짜. 아 웃겨. 아니 난 이대로 죽겠다. 왜? 몰라. 아우 죽겠다. 배가 아프고. 아우 죽겠다. 아 그만했대. 숨을 못 쉬어 죽겠다. 그만했대. 아우 죽겠다. 내가 이 조금은 민숙이 때문에 죽은 줄 알아. 아유 죽겠네. 아유 죽겠다. 이거 첫 번째 산 화로지. 나랑 똑같은 그건가? 아니야. 그 전에 있던. 그치? 이거 커 보인다. 이제 붙는다. 중고로 5만 원 주고 산 거. 중고를 산 거야? 알았대. 초기에 그 사람은 왜 팔았을까? 초기에 캠핑 장비는 무거워서요. 아니 자기네들 식구가 많은데 고기 구우면 너무 작아. 작았어? 작아가지고 한꺼번에 이게 고기 그게 안 된다고 더 우리 큰 거 산다고. 오늘 본 게 뭐 7명 것도 한꺼번에 꽂겠구만. 아니, 우리가 배 불러서 그렇지. 물로 딱 고기만 쳐다보고 있었으면 오늘 안 돼. 작아. 불이 있다고 근데. 그래. 아직도 찍고 있어? 응. 그만 찍어. 그만 찍어. 아니 내가 코뿔 거야. 너가 아니 때문에 내가 고소하려고? 죽을 뻔했다. 죽을 뻔했어. 왜? 숨을 못 쉬가지고. 열심히 하고 있어. 장사 고소하려고? 얼마나 웃어. 내가 오줌 싸겠다. 아유 좋겠다. 빨리 내거 줘라 내거 줘라 빨리. 그렇게 부채질한 거, 안 해도 돼. 안돼 안돼 지금. 그렇게 부채질한 거 치고는 불이 많이 안 올라온다. 그래. 그러니까. 전에 올라와야 되는데 그 유지가 돼야 되는데 살. 유지가 뭐야? 응, 장작 살- 이 정도면 이렇게 올라와야 돼. 아 지금 사그라들고 있다 지금. 맞아. 장작 이 정도면 이렇게 올라와야 되는데. 당장 말라라고 이 말이지. 아저씨네 집에 이 갓바를 안 씌우는 이유도 이 장작 하도 불빵을 많이 먹어가지고 이제 안 씌우는 건데 이거는 아무래도 안 올라가죠. 얘는.